హాయ్ ఫ్రెండ్స్, నేను సౌజన్య. మనం ఈరోజు ఫ్రిడ్జ్ వాడకంలో కనీస జాగ్రత్తలు ఏంటివో మనము తెలుసుకుందాం. ఈరోజు నేను కొన్ని మీకు టిప్స్ చెప్పబోతున్నాను. అలాగే ఫ్రిడ్జ్ ఆర్గనైజేషన్ కూడా చూపిస్తాను మీకు తెలుసా అసలు ఫ్రిడ్జ్ మనం క్లీన్ చేసేటప్పుడు స్విచ్ ఆఫ్ చేయాలి. మనం ఫస్ట్ స్విచ్ ఆఫ్ చేసుకోవాలి. ఇంకా దీని మెయింటెనెన్స్ తీసుకోవాల్సిన జాగ్రత్తలు అన్నీ చూసేద్దాం. ఫస్ట్ అయితే మా ఫ్రిడ్జ్ చూసేయండి ఎలా ఉందో. చూసారు కదా. ఇప్పుడు ఇవన్నీ తీసేసి ఈ ట్రేలు ఇవన్నీ తీసేసి నేను క్లీన్ చేస్తాను. ఓకే, అన్నీ క్లీన్ చేసేసా. క్లీన్ కాదు, ఫ్రిడ్జ్లో ఉన్నవన్నీ తీసేసాను. దీంట్లో ఎన్ని ఉన్నాయో వస్తువులు చూడండి. ఒకసారి వెయిట్ చేయండి. ఇప్పుడు చూడండి, ఇన్ని ఉన్నాయి ఫ్రిడ్జ్లో. ఇది ఫ్రిడ్జా లేదంటే చిన్న సైజ్ బీరువానో అర్థం కావట్లేదు నాకు. ఓకే, చూడండి. ఇప్పుడు మనం ఏం చేయాలో తెలుసా? ఇవన్నీ తీయకముందే స్విచ్ ఆఫ్ చేసుకోవాలి. నేను స్విచ్ ఆఫ్ చేస్తాను చూడండి. లైట్ ఆఫ్ అవుతుంది. చూసారా? మనం ఇవన్నీ తీయకముందే ఫ్రిడ్జ్ ఆఫ్ చేసి పెట్టుకోవాలి ఫస్ట్. ఓకేనా? ఇప్పుడు నేను ఈ బీరువాలో ఉన్నవన్నీ తీసేస్తాను. బీరువా లాగే ఉంది, ఫ్రిడ్జ్ లాగా లేదు ఇది. ఇవన్నీ తీసేసి సింక్లో పడేసి వస్తా. ఈ ఫ్రిడ్జ్లోని ట్రేలు అన్నీ తీసి నేను కడిగి ఆరబెట్టేసి వచ్చాను. ఇప్పుడు ఏం చేయాలంటే మనము వెనిగర్ తీసుకోవాలి. వెనిగరు ఎంత తీసుకుంటామో అన్ని వాటర్ 2 ఈక్వల్గా తీసుకోవాలి. ఒక వేస్ట్ క్లాత్ తీసేసుకొని ఈ ఫ్రిడ్జ్ మొత్తం ఇవి ఉంటాయి కదా, ఈ 4 సైడ్స్ మనం క్లీన్ చేసేసుకోవాలి వెనిగర్తో క్లీన్ చేసుకోవడం వల్ల ఏమవుతుందంటే ఈ బ్యాడ్ స్మెల్ ఇదంతా రాకుండా ఉంటుంది. మనం ఇంకా కొంచెం వెనిగర్ వాటర్లో వేసేసి ఫ్రిడ్జ్లో ఒక మూల పెట్టేసినాం అనుకోండి, ఫ్రిడ్జ్ స్మెల్ రాకుండా ఉంటుంది. నెక్స్ట్ వచ్చేసి మనం ఫ్రిడ్జ్ని గోడకి ఆనిచ్చి పెట్టుకోకూడదు, కొంచెం గ్యాప్ వదులుకోవాలి. ఫ్రిడ్జ్ మనము ఇలా సారికి ఫ్రిడ్జ్ ఓపెన్ చేస్తాం కదా, ఓపెన్ చేసినప్పుడు ఓపెన్ చేసి అలానే తెరిచి పెట్టకూడదు అన్నమాట. మనం ఫ్రిడ్జ్లో మనకి ఏమేమి కావాలో తీసుకొని వంట రూమ్లోకి వెళ్ళి పెట్టేసి వచ్చి మళ్ళీ వచ్చి ఫ్రిడ్జ్ క్లోజ్ డోర్ చేస్తాం కదా, అలా చేయకూడదు. మనకి ఏమేమి కావాలో తీసుకున్న వెంటనే ఫ్రిడ్జ్ అంతా క్లీన్ చేసేసి ఫ్రిడ్జ్ డోరు వేసేసుకోవాలి. ఓకే, వెనిగర్ వాటర్తో అంతా తుడిచేసాను. ఇప్పుడు మళ్ళీ ఒక పొడి బట్ట ఉంటుంది కదా, క్లాత్, దాన్ని తీసుకొని ఫ్రిడ్జ్ మొత్తం ఇలా తుడిచేసేయండి. తడి లేకుండా మొత్తము ఇలా క్లీన్ చేసేసుకోవాలన్నమాట. తర్వాత ఇవన్నీ ఈ ట్రేలన్నీ తీసేసాను కదా, ఇవి కడిగి పెట్టేశాను. ఇవన్నీ ఆరిపోయినాయి, తుడిచేస్తా. ఇప్పుడు ఇవన్నీ సెట్ చేసేస్తా. ఇవి ఎక్కడెక్కడ ఉండాలో అక్కడ సెట్ చేసేస్తా.
మ్యాట్స్ వేసి పెట్టుకోండి. ఇలాంటి మ్యాట్స్ అమెజాన్లో దొరుకుతాయి. 140 రూపీస్, 120 రూపీస్. ఈ మ్యాట్స్ వేసేసుకోండి. ఫ్రిడ్జ్ చూడడానికి అందంగా ఉంటుంది. ఇట్లా వెజిటేబుల్స్ అన్నీ ఇలా బాక్స్లో వేసి ఎయిర్ టైట్ కంటైనర్లో వేసేసి క్లోజ్ చేసి పెట్టేసుకోవాలి. ఎందుకంటే ఇలా పెట్టుకోవడం వల్ల ఫ్రెష్గా ఉంటాయి. వెజిటేబుల్స్ ఏవి మనము ఓపెన్లో పెట్టుకోకూడదు. ఇంకా దీనికి నేమ్స్ రాసి పెట్టుకుంటే కూడా బాగుంటుంది. ఏవేవి ఎక్కడున్నాయో మనకు తెలుస్తుంది కదా. అరే అమ్మయ్య, వెజిటేబుల్స్ అన్నీ ముందే కట్ చేసి పెట్టుకుంటే అర్లీ మార్నింగ్ లేస్తానే మనము వంట చేసేయచ్చు. త్వరగా కంప్లీట్ అయిపోతుంది వంట. అన్నీ కట్ చేసి పెట్టేసాను నేను మార్నింగ్. ఇప్పుడు వెజిటేబుల్స్ అన్నీ ఇలా పెట్టేసుకోవాలి. తర్వాత ఇది కొత్తిమీర, కరివేపాకు, పచ్చిమిరపకాయలు, ఇవి వచ్చేసి ఇవి పెసలు. బయట పెడితే చెడిపోతాయి కాబట్టి, పురుగు పడుతుంది కాబట్టి ఫ్రిడ్జ్లో పెడుతున్నా. నెక్స్ట్ ఇవి వచ్చి బొబ్బర్లు. బయట పెడితే పురుగు పడతాయి. మనము ఎక్కువ చేసుకోం కదా, ఎప్పుడో ఒకసారి చేసుకుంటాం కాబట్టి పురుగు పడతాయి. తర్వాత మనము ఫ్రిడ్జ్లో ఇలా ఆనియన్స్ అయితే అసలే పెట్టకూడదు. ఇలా క్యాప్ వేయకుండా అస్సలు పెట్టకూడదు. మనం ఆనియన్స్ ఎప్పటికప్పుడు ఫ్రెష్గా కట్ చేసుకోవాలి. ఇవేంటివో చూపిస్తాను ఉండండి. ఇవి వచ్చేసి ఉలవలు. ఇలా ఎప్పుడైనా ఉలవ చారు చేసుకుంటే బాగుంటుంది. వాటి కోసం పెట్టేసా. కనిపిస్తుందా? ఇలా అన్నీ సర్దేశాను. తర్వాత ఉప్మా రవ్వ. ఇది కూడా బయట ఉంటే చెడిపోతుంది కాబట్టి మనము ఎక్కువ చేసుకోము కదా ఉప్మా. పురుగులు పడతాయి కాబట్టి ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. తర్వాత ఇలాంటివి నెయిల్ పాలిష్లు ఏమన్నా ఉంటే ఇలాంటి దాంట్లో పెట్టేసుకోండి. ఇంకేమున్నాయి, కర్డ్ ఉంది.
దీన్ని ఒక బౌల్లోకి పెట్టేసుకుందాం ఇలాగా. ఇదేమో చింతపండు. ఇది వచ్చేసి గోంగూర. ఇలా కవర్లో పెట్టేసి మనము ఎప్పుడు తెచ్చుకుంటే అప్పుడు ఫ్రెష్గా చేసేసుకోవాలి. కవర్లో పెట్టేసి వదిలేసామనుకోండి ఇలా అయిపోతుంది. అప్పుడు హస్బెండ్ దగ్గర తిట్లు పడతాయి. దాన్ని అక్కడ పడేద్దాం తెలియకుండా. ఇప్పుడు వచ్చేసి టమోటాలు దీంట్లో వేసేసాను. టమోటాలన్నీ దీంట్లో. ఇప్పుడు ఎగ్స్ ఎలా పెట్టుకోవాలో మీకు చూపిస్తాను రండి. ఎగ్ ఇలా ఉంటుంది కదా, ఈ షార్ప్గా ఉండేది కిందికి పెట్టుకోవాలి. మనం ఇలా పెట్టుకోవాలి ట్రేలో. చూపిస్తాను చూడండి, షార్ప్గా ఉంది కదా. ఇలా ఎగ్స్ అన్నీ ఇలా పెట్టేసుకుంటే చాలా రోజులు ఉంటాయి ఎగ్స్ కుళ్ళిపోకుండా. ఇప్పుడు చూడండి ఫ్రిడ్జ్ ఎంత నీట్గా ఉందో. ముందు ఎలా ఉన్నింది, ఇప్పుడు ఎలా ఉంది. ఇక్కడ అన్ని పాలు పెట్టేసుకున్నాను. ఇవి ఇక్కడ పెట్టేసుకున్నాను. పచ్చిమిరపకాయలు, ఇవి నిమ్మకాయలు, ఇవి ఇక్కడ పెట్టేసుకున్నా. ఇక్కడ వెజిటేబుల్స్ అన్నీ ఇక్కడ పెట్టేసుకున్నా. ఇవన్నీ చింతపండు అలాంటివి ఇక్కడ పెట్టేసుకున్నాను. టమోటాలు, కొన్ని వెజిటేబుల్స్ ఇక్కడ పెట్టేసుకున్నాను. నెక్స్ట్ ఎగ్స్, ఇవి వచ్చేసి సాసులు. ఎప్పుడైనా అర్జెంటుగా పాలు అయిపోతే ఈ మిల్క్ పౌడర్ వేసుకొని, టీ పెట్టుకోవడానికి పెరుగు. ఇవేమో దీంట్లో నెయిల్ పాలిష్లు, దీంట్లో ఏమో ఈనో పెట్టుకున్నాను. ఇప్పుడు మనం ఫ్రిడ్జ్ స్విచ్ ఆఫ్ చేసి తీస్తున్నాను కాబట్టి లైటింగ్ లేదు. మనం వెజిటేబుల్స్ అన్నీ కట్ చేసి పెట్టుకున్నాం అనుకోండి, మనకు మార్నింగ్ తొందరగా అయిపోతుంది. నెక్స్ట్ వచ్చేసి ఇలా డోర్ స్విచ్ ఆన్ చేసిన తర్వాత ఇలా డోర్ ఓపెన్ చేసి పెట్టుకున్నాం అనుకోండి, ఎక్కువ కరెంటు బిల్ వస్తుంది. అంతేకాకుండా ఇలా ఓపెన్ చేసి పెట్టుకోవడం వల్ల కూలింగ్ అంతా పోతుంది. కూలింగ్ అంతా పోయిన తర్వాత మళ్ళీ ఫ్రిడ్జ్ కంప్రెషర్ ఉంటుంది కదా, అది మళ్ళీ కూల్ అవ్వడానికి ఎక్కువ కరెంట్ లాక్కుంటుంది అన్నమాట. అప్పుడు మనకు కరెంటు బిల్ ఎక్కువ వస్తుంది. తర్వాత మెయిన్ థింగ్ ఏంటంటే, మనం ఈ ఫ్రిడ్జ్లో కూరలు ఉంటాయి కదా, కూరలు చేసి రాత్రి మిగిలిపోయినవన్నీ ఫ్రిడ్జ్లో పెడతాం. ఈ సర్దిపెట్టెలో పెట్టేస్తాం. దీంట్లో 4-5 రోజులైనా వారమైనా ఈ సర్దిపెట్టెలో అవి మూలుగుతూనే ఉంటాయి. అవి మనం తీసి బయట పడేయము. దానివల్ల ఫ్రిడ్జ్ బ్యాడ్ స్మెల్ వస్తుంది. అంతేకాకుండా మనం ఇలా ఫ్రిడ్జ్లో స్టోర్ చేసుకొని 1 రోజు 2 రోజులు అయితే పర్వాలేదు, 4-5 రోజులు కర్రీస్ ఇలా పెట్టుకొని తినకూడదు. ఓకేనా. తర్వాత ఫ్రిడ్జ్కి గోడకి ఎంత గ్యాప్ ఉంటుందో చూపిస్తాను, ఎంత గ్యాప్ ఉండాలో. ఇంకా నెక్స్ట్ వచ్చేసి పాత్రలు ఉంటాయి కదా, స్టీల్ గిన్నెలు,
ఇలాంటివి ఇవన్నీ దాంట్లో స్టోర్ చేసి పెట్టకూడదు. వేడి వేడి వస్తువులు ఏవి పెట్టకూడదు, అవి అందరికీ తెలుసు. ఓకేనా ఫ్రెండ్స్, ఇలా నీట్గా మెయింటైన్ చేసుకోండి, ఫ్రిడ్జ్ నీట్గా ఉంచుకోండి. ఇలా నీట్గా ఉంచుకోవడం వల్ల మనకు అనారోగ్యాలు రాకుండా ఉంటాయి. ఓకేనా, అంతే ఫ్రెండ్స్. ఇప్పుడు మనం లోపల క్లీన్ చేసుకున్నాం కదా, ఇప్పుడు బయట ఎక్స్టర్నల్ ఎట్లా క్లీన్ చేసుకోవాలో చూద్దాము. ఇలా మనము పైన ఇంకొకటి ఉంటుంది కదా డీఫ్రాస్ట్, అది వారానికి ఒకసారైనా అది మనం డీఫ్రాస్ట్ చేసుకుంటూ ఉండాలి. ఏదైనా ఒక తడిగుడ్డ తీసుకొని నీళ్ళన్నీ పిండేసి వెట్ క్లాత్తో తుడిచేయాలన్నమాట. ఓకేనా, ఫ్రిడ్జ్ డోర్ ఇలా ఓపెన్ చేసి పెట్టుకుంటే ఏమవుతుందో తెలుసు కదా మీకు, చెప్పాను కదా నేను. కరెంటు బిల్ ఎక్కువ వస్తుంది, ఇంకా తాజాగా ఉన్న వెజిటేబుల్స్ అన్నీ కూలింగ్ పోతాయి, తాజాదనం పోతుంది. ఇలా చేసుకుంటే మనకు ఫ్రిడ్జ్ చిన్న చిన్న టిప్స్ అన్నీ పాటిస్తే ఫ్రిడ్జ్ మనకు ఎక్కువ కాలం ఉంటుంది, ఎక్కువ కాలం వస్తుంది. ఓకే, ఇదే నేను ఈరోజు మీకు చెప్పాలనుకున్నది. ఫ్రిడ్జ్ ఇలా డోర్ ఓపెన్ చేసి పెట్టుకోవడం వల్ల ఈ లోపల ఉంటుంది కదా కూల్ ఎయిర్, అదంతా బయటికి వచ్చేస్తుంది. అదంతా బయటికి వచ్చేస్తే ఏమవుతుంది, ఆ గాలి మళ్ళీ ఫ్రిడ్జ్ మళ్ళీ కూల్ అవ్వడానికి ఎక్కువ కరెంటు తీసుకుంటుంది. దానివల్ల మనకు కరెంటు బిల్ ఎక్కువ వస్తుంది. ఎందుకు కరెంటు బిల్ ఎక్కువ వస్తుంది అనుకుంటాం కదా, ఇది కూడా ఒక రీజనే. ఓకేనా, ఇప్పుడు బయట ఎక్స్టర్నల్ పార్ట్ ఎలా క్లీన్ చేసుకోవాలో మీకు చూపిస్తాను రండి. ఇది కొంచెం దీంట్లో సర్ఫ్ వాటర్ వేసుకున్నాను. ఇప్పుడు మనం ఒక క్లాత్ తీసుకొని ఈ నీళ్ళంతా బాగా పిండేసుకోవాలా. బాగా పిండేసుకున్న తర్వాత ఈ ఫ్రిడ్జ్ని మనం క్లీన్ చేసుకోవాలి. క్లీన్ చేసేసి అదంతా మళ్ళీ ఒక డ్రై క్లాత్ తీసుకొని మళ్ళీ తుడిచేసుకోవాలి. ఓకే ఫ్రెండ్స్, ఎక్స్టర్నల్ పార్ట్ అంతా క్లీన్ చేసేసాను, ఏరియల్ వేసేసి. ఇప్పుడు ఫ్రిడ్జ్కి వెనకాల ఎంత గ్యాప్ ఉండాలి అని మీకు చూపిస్తాను రండి. చూడండి, ఇంత గ్యాప్ ఉండాలి కనీసం, ఫ్రిడ్జ్కి గోడకి ఇంత గ్యాప్ ఉండాలి. ప్రతిసారి మీరు క్లీన్ చేసుకున్నప్పుడు స్విచ్ ఆఫ్ చేసే క్లీన్ చేసుకోవాలి. కొంతమంది ఏమవుతుందిలే అనేసి అలానే క్లీన్ చేస్తూ ఉంటారు. కంపల్సరీగా స్విచ్ ఆఫ్ చేసి ఫ్రిడ్జ్ క్లీన్ చేసుకోవాలి. ఇప్పుడు నేను ఆన్ చేస్తున్నా, అంత వర్క్ అయిపోయింది కదా. ఇప్పుడు చూపిస్తాను రండి ఫ్రిడ్జ్ ఎలా ఉంటుందో. టట్టడాయ్, ఇప్పుడు చూడండి ఎంత బాగుంది కదా. ఇలా పెట్టుకోండి ఫ్రెండ్స్, మీరు కూడా. ఫ్రిడ్జ్ అందంగా ఉంటుంది, మనకి ఏమీ రోగాలు రాకుండా ఉంటాయి. ఇలా నీట్గా పెట్టుకోవాలి. ఓకేనా, ఇంతసేపు ఓపెన్ చేసి పెట్టకూడదు బాబోయ్, క్లోజ్ చేసేస్తా. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. Bye bye friends.